필 안녕. 여러분, 오늘 제가 어딜 왔냐면 요즘 같은 날씨가 비가 온다고 했는데도 안 오고 안 온다고 했는데도 오고, 그래서 오늘은 조금 안전하고 뽀송뽀송하고 편안하게 즐길 수 있는 캠핑장으로 왔어요. 자, 아 진짜 아늑한데요? 아 좋다. 생각보다 이 매트도 되게 푹신푹신해서 좋아요. 여기 계곡이 있다고 하거든요? 계곡 한번 빨리 갔다 와볼게요. 아니, 어제 비가 왔어서 물이 엄청 많고 진짜 시원해요. 아, 엄청 시원해요. 여름엔 진짜 계곡인 것 같아. 봄이는 아직 더워요. 근데 물에 담글 수 없어요. 봄이 물에 들어가는 거 진짜 싫어하거든요. 아니야. 이게 웰컴 주스, 뭐 커피나 에이드 주신다고 하셔가지고 그거 한 잔 마시면서 좀 쉬다가 저녁에는 간단하게 삼겹살 구워 먹을 거고, 야식은 방에서 알탕을 끓여 먹을 거예요. 근데 오늘 진짜 비 온다고 했었거든요. 엄청 많이. 지금 안 와요. 근데 알 수가 없어, 날씨가 언제 비가 또 올지. 오두막에서 잘 거기 때문에 안전하게 쉴 수 있을 것 같습니다. 으짜, 진짜 더워요. 계곡 없었으면 큰일 날 뻔했어요. 너무 더워. 이거 웰컴티 한 잔 주셨거든요. 커피는 오면서 먹어가지고 자몽, 오렌지, 에이드. 오늘 여기 캠핑장에 아무도 없어요. 그래서 진짜 좋아요. 짱. 봄이도 엄청 신나고 편하게 놀 수 있을 것 같아요. 아. 뻔이야. 여기 올라가. 으짜. 여기 장작을 한 망을 이렇게 가져다 주셨거든요. 장작도 포함이에요. 오늘 삼겹살 한번 구워 먹어볼게요. 근데 불 피우는 게 맞나 싶을 정도로 진짜 더워요. 가만히 앉아 있어도 땀이 계속 주룩주룩.
너무 더워요. 너무 더워. 장작 피우는 게 맞나 싶어. 와. 짠. 진짜 맛있다. 아, 좋은 생각이 났어요. 이 아이스팩 있거든요? 이거를 보미한테 조금 대줘야겠어요. 앉아. 아니, 제가 술을 진짜 못하거든요. 그래서 탄산을 마십니다. 짠. 진짜 맛있겠죠? 아니, 이 더운 불에다가 정말 이열치열입니다. 이열치열. 음. 진짜 더워서 계곡 또 들어왔어요. 아, 덥다. 봄이가 너무 더워해서 사실 오늘 같은 날 봄이를 데리고 오는 게 맞나? 봄이한테 물어보고 싶어. 너 더운데 캠핑 갈래? 아니면 집에서 시원하게 에어컨 밑에 있을래? 가끔 궁금할 때가 있어요. 강아지 키우시는 분은 공감되실 거예요. 아유, 더워서 어떡해. 봄이 저녁은 이거 주려고요.
진짜 맛있어요. 완전 시원해. 알탕 오랜만에 먹거든요. 너무 맛있어. 알탕 진짜 좋아요. 이 고니가 있는데 저 고니 잘 못 먹었거든요. 약간 좀 생김새가 익숙하지 않아서 잘 못 먹었는데 먹어보니까 그냥 엄청 고소하더라고요. 국물이 진짜 너무 시원해요. 이거 엄청 맛있는데요? 진짜 완전 이열치열이에요. 지금 엄청 더워요. 오늘 같은 날은 진짜 비가 한바탕 쏟아졌으면 좋겠네요. 잘 먹었습니다. 여러분 진짜 더워요. 침낭 가져왔거든요. 안 덮어도 될 것 같아요. 그냥 베개로 베고 자려고요. 여기 베개가 없더라고요. 선풍기 틀고 자야겠어요. 여러분 저는 자고 내일 아침에 만나요. 안녕. 안녕 여러분. 아침에 자는데 비가 오더라고요. 근데 지금 또 약간 그쳤어요. 여기는 아침에 사장님이 조식을 주시거든요. 9시에 조식 주신다고 하거든요. 지금 52분이니까 저 봄이 고구마만 아침에 주고 아니 어제 9시 주신다고 했는데 제가 가려고 했거든요. 맞춰서. 근데 갖다 주셨어요. 커피도 음료 아무거나 드실 수 있거든요. 이렇게 카페라떼 아이스로. 와 좋다. 타주는 커피가 세상에 제일 맛있는 것 같아요. 여기가 따로 식탁이 없어요. 그래서 제가 가져왔어야 되는데 조그만 식탁밖에 없어가지고 그냥 이렇게 같이 먹을게요. 엄청 다양한데요? 김치전, 소세지, 토스트, 블루베리. 블루베리 비싼데? 맛있다. 샌드위치처럼 만들어봤어요. 안에 양상추 넣고 계란 올려가지고. 음. 보미가 계속 옆에서 제 음식을 탐하고 있어요.
이게 강아지들이 가장 나쁜 생각이라면서요. 생각해보면 약간 그런 거 같기도 해. 저 고구마 같이 먹거든요, 봄이랑. 봄이 주고 저도 먹는데 제가 먹기도 전에 봄이 거 다 먹고 제 것도 다 뺏어 먹으려고. 사과 이미 줬어요, 하나. 봄이야, 엄마도 하나는 먹어야지. 철수할 것도 없어요. 너무 편하다. 아까 9시에 음식 주시고 제가 커피 받고 9시 5분쯤 가지고 가서 먹기 시작했나? 지금 9시 12분이에요. 7분 만에 다 먹었어. 여러분 오늘 철수할 것도 별로 없고 침낭만 얼른 정리하고 왔어요. 사장님한테 인사드리고 왔는데 성공할 것 같다고 이랑님이랑 닮았다고 응원해 주시고 가셨어요. 파이팅! 오늘 영상은 여기까지 하도록 할게요. 안녕! 다음 영상에서 만나요.